ติเพิ่นสิต้องนั่งจังซี่เนาะ ครับ เพิ่นใหญ่เด้ เพิ่นใหญ่สุด ครับ บัดกับอาโวหะเพิ่นนั่งอยู่ซี่ล่ะ โอ้ เอามือไว้จังซี่ล่ะ แล้วก็บ่เอื้อย โอ้ ครับ โอ้ ไปนี่ โอ้ ครับผม ก็เลย เพราะว่าเพิ่นก็จะถือ นับถือ นับถือ ครับผม ที่นี่ของใช้เพิ่น เครื่องเพิ่นหมู่นี้ อยู่เฮือน อยู่ อยู่ในเฮือนมีอยู่ หอพระพิพิธภัณฑ์ เขาเก็บไว้อยู่ โอ้ เขาเจ้า เดี๋ยวนี้หอเพิ่นอยู่ไสครับผม หอ พิพิธภัณฑ์ อยู่หลัก 6 หั่นเด้ โอ้ อยู่ที่นี่แม่นบ่ครับ แม่น ที่เวียงครับ นั่น เขาไปเก็บไว้นู่น มันมีอันน่ะ ทุกผู้นำน่ะ อ๋อ ทุกผู้นำ อ๋อ เป็น รวมกัน ผู้นำ อ๋อ แต่ว่าเป็นห้อง ห้องนี้เป็นของนั่น ห้องนั้นของ อ๋อ ไปเบิ่งไหม ของพิพิธภัณฑ์ เออ น่าสนใจนะ ชื่อพิพิธภัณฑ์อะไรนะครับ หลัก ชื่อพิพิธภัณฑ์อิหยังครับผม ชื่อหอผู้นำ ผู้นำ หอผู้นำ เข้าห้องน้ำต้องไปซักเสื้อข้าวเอง ไว้ผู้อื่นซัก ครับ ทุกวัน เนี่ย เพิ่นเป็นคน เขาฮ้องหยังลึกลับหั่นน่ะ โอ้ ดิสเครตน่ะ โอ้ บ่ยอมให้ บ่ยอมผู้อื่นมายุ่งเรื่องส่วนตัว โอ้ ดูแลตัวเอง ดูแลตัวเอง ครับผม กินข้าวนี่ก็ อันพ้องเขาเอาอันนั้นมาปู เอาหนังสือพิมพ์ โอ้ บ่ให้เอาของดี บ่ เอาปูติงผ้าปูโต๊ะ บ่ให้เปื้อน โอ้ ไม่ให้เปื้อนผ้าปูโต๊ะ เอาหนังสือพิมพ์มาปูก่อนถึงวางอาหาร โอ้ ผ้าปูโต๊ะจะเปื้อน ประเพณี โอ้ ประเพณี เป็นนิสัยประจำตัว โอ้ เพิ่นบอกว่าคันมันเหี่ยใส่หั่น เขาเอาไปซัก เขาบ่เสียเวลา โอ้ ละเอียดมาก เออ ครับผม เรื่องซักเสื้อข้ามเนี่ย โอ้ย ผมยังเฮ็ดบ่ได้เลย พยายาม 7 มื้อเทื่อหนึ่งได้ ซักเอง เสื้อกล้ามกับกางเกงในนี่ซักเอง 7 วันซักทีหนึ่ง โอ้ ยังเว้าอยู่ทุกมื้อเลย คันบ่ ไปเกือบทุกอาทิตย์ ไปเยี่ยม บ่แม่นเกือบเลย เกือบทุกมื้อ ถ้าว่าเวียกอยู่เวียงจันทน์ มันว่าง ไปโลด ข้อยก็ไป เพิ่นไปเทื่อหนึ่ง อยู่อันฮอนโม ครับ บินแล้วเพิ่นบินเด้ เพิ่นบินหนีปะอันหมอ หมอ หมอประจำเพิ่น หมอสมใจบ่ครับ หรือหมออะไรบ่ พี่หมอชื่อหยัง มันตายแล้ว เออ อันดาเลยว่าอันฮอนโมแล้วเพิ่นก็บิน เขาเข้ามาเพิ่นก็ว่า เจ้ามีโมบ่ โอ้ ครับ ต้องปฏิบัติเวลาเด้อ วันงานศพแม่เพิ่นเนี่ย เพิ่นไปนั่งข้างๆ เพิ่น เพิ่นบอกสิย่างส่งศพ ก็เลยถามเพิ่นว่า ย่างได้บ่ เพิ่นบอกว่าให้รถเขาแล่นไปแทกเบิ่งแล้ว มันประมาณ 2,000 เมตร ย่างได้ โอ้ เลยได้ย่างนำหลังเพิ่นไปตลอด 2 กิโลเมตรจากบ้านสะหวันนะเขตกว่าจะไปถึงสนามหลวง เก่งจริงๆ เพิ่นละเอียดละออขนาดนั้น ก่อนจะเดินนี่ให้รถไปแล่นวัดเส้นทางมาก่อน เป็นคนละเอียด โอ้ ให้กินอยู่ที่บ้าน เอาตามหลัก เอาตามหลักประมาณนี้แม่น ส่วนตัว แม่นปีเกิดเพิ่นนี่จะเบิ่งก่อนแล้ว ต้องเบิ่งอันนี้ก็บ่เจอ เบิ่งตามที่ว่าประวัติเพิ่นก่อน แต่จังสิโทรรายงานเนาะ เออ อันต้องเบิ่งคักแน่ก่อน เฮาเว้าเดาๆ มันบ่ได้ อันนี้ก็อันบ่ได้ มันอยู่นำอันประวัติ พวกกำลังไปเอาประวัติ เจ้า มันสิเอาตามอันบ่แม่นทางรัฐนะ ก็คือจักหน่อยมันสิผิดกันกับอันของรัฐบาล ครับ พอถามมาแล้วนะ เจ้า แต่ผู้เว้าแนวหนึ่ง ผู้เว้าแนวหนึ่งเนาะ เอาตามรัฐบาล ทางรัฐบาลเพิ่นก็เว้าแนวหนึ่ง ตัวเพิ่นก็บ่ยอมเว้า แม่น เคยถามเพิ่นอยู่ เพิ่นก็ เจ้า บ่ยอมตอบว่าเป็นคือที่ใด แต่ก็เบิ่ง อันท่านใดเพิ่นสิรับกาแฟ ลืมเอาไป เจ้ากาแฟ เอาไว้ให้กาแฟ แล้วก็ฮู้ตอนเพิ่นเป็นหนุ่มอยู่ เพิ่นเฮ็ดการ อันยังบ่ฮู้ บ่ฮู้ อันกับอันนี้ก็ยังบ่ บ่ได้ถามเพิ่น แจ้ง อันเพราะว่าอันตามอันข้าน้อยจำความได้เนาะ แล้วสิพ่อแลนนี่แหละ ตอนนั้นเพิ่นก็เป็นพ่อค้าแล้ว ตอนเพิ่นเฮ็ดงานอยู่กับบ้านเป็ดทันบ่ บ่ทัน ตอนนั้นก็พอฮู้น้อยหนึ่ง เพิ่นสิเป็นหยังเฮาก็ยังบ่ฮู้ เพราะว่าเพิ่น บริษัทเดินเรือฝรั่งเศส บริษัทอองเปส บ้านเป็ดนั่นเพิ่นขายดินให้พ่อนี่ อันราคา 6,000 กีบนี่เฮาจื่ออยู่เทิงท่า ดินหั่นขายให้พ่อ เวลาพ่อกับแม่อยู่นำกัน แล้วเพิ่นมาถามว่ามีเงิน 6,000 บ่จันทม แล้วมีอะไรเจ้าเฮ็ดหยัง แล้วซื้อดินตอนนั้น แล้วคันซื้อแหละ บ้านนี้คนเข้ามาเนาะ แต่ลูกเขาเลยว่า บัดนี้ก็โดนเติบดอก เขาก็บ่กล้าเว้า แต่โดนเติบอีหลีแหละ เข้ามาก็หลายปีอยู่ อันแม่ลาวบ่ยอมเด้ พ่อเอ้ย ดินนั่นมันมีแต่ดินสมสางเท่านั้น เจ้าก็บ่ได้ปะมูลปะมังหยังไว้ให้ลูก บ่ยอมเอา แต่ว่ามันโดนโพดแล้ว จักหน่อยเฮามาเป็นเจ้าเป็นนาย เด้สิมาเว้าเอาดินเอาดอน แต่คนอื่นเขาไปโลภเอาของคนนี่ซะนะ ครับผม ผิดกันกับอัน ขอโทษเถาะ ก็ใจฮ้ายเนาะ ครับ นี่ก็ได้ คนอื่นเด้เขาไปโลภไปลักเอาของดินคนไปสอไปโกงเจ้านี่ อันดินผัวดินเมียเป็นหยังบ่ให้แม่ข่อยเอา บาดนี่เอาเชิญซะก่อนเนาะ อันตามสบาย เจ้า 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 อันคนก็มากับหมู่เพิ่นแหละ มากับหมู่เพิ่นน่ะ ชื่อกรมใบ กรมใบแหละแม่นพ่ออาภิมจันทร์ ชื่อกรมใบกับอีหยังมาแล้วก็ มานำเฮืออีหยังใดก็บ่ฮู้จัก แล้วก็มาติดกันกับแม่เฮา พ่อมันอยู่ท่าแขก พ่อกันบ่ได้แต่งงงแต่งงานเด้ เอาสู่กันไปคนตะกี้เนาะ บ่มีเงินเด้ ได้ลูกสี่คน แต่ลูกผู้ชายก็มีบ่ มี ตาย ตาย คันคนผู้น้องชายหล่าผู้ตาย ก็ยังว่าล่ะ มื้อสองมื้อนี่ว่าเป็นลูกไผ่กันลูกผักของมีบ่ ก็ยังว่า บ่มี เว้าไปทั่วที่ สิมีอยู่ไสเด้ ตายแล้วเด้ ลูกไผ่ ลูกชายเพิ่นคือบ่เห็นจักเทื่อ แต่ว่า นี่ ลูกไผ่ ลูกไผ่แมงดา เว้าบ่ได้ ลูกไผ่ที่ว่าผู้ใดก็เป็นลูกเลี้ยง อ้างว่าเป็นลูก อ้างแต่มันบ่แม่น เป็นลูกเลี้ยงลูกนั่นละแม่ อ้างว่าเป็นลูกไผ่ มันบ่มี มีแล้ว บ่มี สรุปแล้วมีลูกสี่คน แม่หญิงจักคน สาม ผู้ชายคนเดียว ชายคนเดียว ตายแล้ว อันตายแล้วมีแท้ เพราะฉะนั้นคนมาอ้างว่าเป็นลูกสะใภ้มันบ่แม่น ตายแล้ว เมียลูกสะใภ้ตายแล้ว เมียของน้องชายหล่า ครับ มันตาย หาก็ตายวันที่ตาย ก็อันน้องชายหล่าก็เอาเมีย เอาเมียก็ได้ลูกสี่คน ครับ แหละ แม่นแท้ แต่ว่าตายแล้วมีแท้ แต่คนสิมาอ้างเดียวนี่หั้นบ่แม่น ตอนนั้นอยู่สวรรค์ เพิ่นอยู่สวรรค์หรือว่าอยู่ท่าแขก สวรรค์กับท่าแขกไปๆ มาๆ น่ะ อันจังซี่สิเล่าให้ฟัง เอาเชิญโลดเด้อเจ้า อันก็ไปๆ มาๆ เนาะ เมียคนท่าแขก เมียท่าแขก เมียสวรรค์บ่มีบ่ บ่ บ่มี แล้วลาวบ่เคยมีเมียสองคนสามคนหรอก แต่ว่าลาวหลิ้นนี่ ลาวหลิ้น หลิ้นสาวอยู่ สาวเก่ง เพราะว่าอันลาวเป็นคนรูปหล่อแด่ เว้าความซื่อ อันนางเจ้าก็เอาโต๊ะมาตั้งหน้า อย่างมาก ตอนนั้นเพิ่นก็อยู่นอกอยู่เด้ ลงกับ เพิ่นหนี เพิ่นหนีออกไป เพิ่นออกไปแล้ว ทางเหนือแล้ว ทางเหนือ จักเพิ่นอยู่ไสล่ะ เฮาบ่ฮู้ ก็ยังว่าย้านว่าตายหั่นแหละ เมียก็อยู่นำพ่อปู่แม่ย่ากับหลาน ก็รอผัวอยู่นั่น ครับ อยู่สวรรค์หรือว่าอยู่ อยู่สวรรค์ อยู่สวรรค์ เป็นอยู่สวรรค์ ทางนี้อยู่ท่าแขก บ่ อยู่นำกัน สวรรค์ อยู่นำกันแต่น้อย อยู่นำกัน จักปีที่เพิ่นจากไปตอนนั้น จื่อได้บ่ ประมาณจักปี อันอายุ 8-9 ปีนี่แหละ เข้าป่าไป เจ้า โอ้ ขอโทษ อันแก้ว เจ้าเอากระดาษ อย่างมาก ตอนนั้นเพิ่นก็อยู่นอกอยู่เด้ ลงกับ เพิ่นหนี เพิ่นหนีออกไป เพิ่นออกไปแล้ว ทางเหนือแล้ว ทางเหนือ จักเพิ่นอยู่ไสล่ะ เฮาบ่ฮู้ ก็ยังว่าย้านว่าตายหั่นแหละ เมียก็อยู่นำพ่อปู่แม่ย่ากับหลาน ก็รอผัวอยู่นั่น ครับ อยู่สวรรค์หรือว่าอยู่ อยู่สวรรค์ อยู่สวรรค์ เป็นอยู่สวรรค์ ทางนี้อยู่ท่าแขก บ่ อยู่นำกัน อยู่สวรรค์ อยู่นำกันแต่น้อย อยู่นำกัน จักปีที่เพิ่นจากไปตอนนั้น จื่อได้บ่ ประมาณจักปี อันอายุ 8 9 ปีนี่แหละ เข้าป่าไป จ้ะ โอ้ ขอโทษ อัดแก้ว จะเอากระดาษ 30 ปลายมารวมกัน ก็ได้เป็นสมาคมแก่ บอกว่ารอก่อน เดี๋ยวนี้เพิ่นยังมีญาติ รอก่อน แม่นไผมากะอย่า บอกรอก่อน มาแต่กี้คือบ่มา เดี๋ยวพักเดี๋ยวอดมา จากนั้นก็แตกแยกกันอีก เป็นฝ่ายประเทศลาว ฝ่ายราชอาณาจักร ของคุณน้าใด ท่านน้านั่นเด้ เพิ่นบ่รับ ใช่ครับ หนีออกไปครั้งที่สอง ไปตั้งอยู่ในป่าอีก อยู่ที่แขวงเวียงชัย แขวงหัวพันทั้งห้าทั้งหก เป็นผู้แทนอยู่นั่น เดี๋ยวหลังนี่เพิ่นหนีไปจักปี พอจื่อได้บ่ 20 ปีบ่ 10 กว่าปีบ่ ตอนไหน ตอนนั้น ตอนเที่ยวหลังนี่ เที่ยวหลังไสเพิ่นไป เพิ่นไปเลย เพิ่นลงไปลงมา ลงไปลงมา แล้วเพิ่นสิไปก่อ เพิ่นสิไปเฮ็ดอัน คือสิแม่นไปอันเต้าโฮมกันอยู่หั่นก่อน แล้วก็จังไป อยู่เวียงชัย จังไปพุ้น คือนำใจเด้ เพราะว่าเพิ่นค้าขายระหว่าง เพิ่นเที่ยวระหว่าง เพิ่นเที่ยวรถนะ ตอนนี้น่ะได้เมียคนที่สองแล้ว ป้าบุญมาแล้ว แม่นแล้ว เป็นที่ห้า 1975 ลบ 5 แม่นแล้ว สาม สิท้ายปี ท้ายปี ท้ายปี 10 กว่าปี ดีใจหลายบ่มื้อพ้อเพิ่น